ยังอยู่ที่บริเวณจอดรถของสนามฟุตบอลทัพพระยา ซึ่งจะจัดคอนเสิร์ตในวันที่ 21 กุมภาพันธ์นี้ พี่น้องเอ๋ย ปะทะกันระหว่างพี่ตั้ม สมประสงค์ ปะทะกันกับออม อินคา เต็มวง พี่น้องต้องบอกก่อนว่าเต็มวงเนี่ย หม่องจอดรถเพิ่นมีให้บริการ อุ้ย กว้างขวางดีเป็นตาหน่าย พี่น้องเอ๋ย อุ้ย จอดได้ฮอดรถบัสพุ้นเนาะ กว้างคักกว้างแน่ บริเวณคอนเสิร์ตว่ะ เปิดไฟหุงอามตามอยู่ฝั่ง พอพี่น้อง เราจอดอยู่ฝั่งนี้ แล้วเราก็เดินไปฝั่งนู้น เจ้าของเดียวกันพี่น้อง หรือว่าผู้ใดมาเร็วไปจอดอยู่ฝั่งพุ้นก็ได้ แต่ว่าถ้ามาช้าหน่อยก็จอดฝั่งนี้ก็ดีเก่ง นี่ก็ได้พี่น้อง ถ้าบ่เมือบ้านเด้อ นอนนี่ต่อเลย กางเต็นท์นี่ต่อเลย นำหมู่ซุมหมู่นี้ อนุญาตให้นอนเบิดนี่นะพี่น้อง อาบน้ำฟรี ห้องน้ำฟรี โตน้ำตามเลย ที่หนองยาวฟิชชิ่งพาร์ค พี่น้องเอ๋ย บริการหลายอย่างพี่น้อง คอนเสิร์ตนี้จะเริ่มเวลาประมาณ 18 นาฬิกา แต่ว่าก่อน 18 นาฬิกาก็จะมีการแสดงของโรงเรียนผู้สูงอายุตำบลเมืองสามชุด บัดนี้เข้ามา 17 นาฬิกาปุ๊บ เริ่มแจกข้าวจี่ ในวงเล็บกินฟรี พี่น้องเอ๋ย กินฟรี 300 ถึง 400 ไม้ นับผู้ใดบ่ทันข้าวจี่ก็สิมีซุ้มอาหารอยู่ 13 ซุ้ม แซ่บแซ่บเหลือหั้นใส่เลยนะพี่น้อง บ่ต้องห่อข้าวมา แต่ว่าเอาเก้าอี้มานำแหน่จักหน่อย แล้วคอนเสิร์ตก็จะนำต่อ 18 นาฬิกาเลย อย่าลืมนะพี่น้อง มีแต่วงดังๆ เด้อ วงแบ็กอัพก็ได้ วงโพสิชั่น ตามด้วยวงพี่จิวอดิตชาติ พี่จิวนี่สมัยเป็นวัยรุ่นลาวดังดังเด้อ คนเมืองเลยรู้จักลาวดีพี่น้อง วงพี่จิวอดิตชาติ แล้วก็จะเป็นต่อด้วยพี่ตั้ม สมประสงค์ นำต่อกันกับอ้อม อินคา แบบเต็มวง ม่วนเต็มที่ แล้วก็มีเซอร์ไพรส์ว่าจะมีศิลปินมาอีกเด้อพี่น้อง รอเบิ่งว่าศิลปินเซอร์ไพรส์เป็นผู้ใด ม่วนแน่นอน จากนั้นวงปิดท้ายสิเป็นวงของเอกพร้อมกับเพื่อนๆ วงเกาเหลาพี่น้อง นำต่อจนฮอดตี 1 แล้วก็ผู้ใดบ่เมือกะกางเต็นท์นอนนำกันต่อ ม่วนซื่นตลอดคืนก็แล้วกัน คืนนั้นนะพี่น้อง พุ้นนะ บรรยากาศดีดีเนาะ หายใจเต็มตับเต็มปอดดีเก่ง พุ้นนะ ไฟหุงอามตามนี่นอนได้เบิดเด้อเด้ แต่ละซุ้มนอนได้เบิด หรือว่าสิเอาเต็นท์มากางนอนเองก็ได้ บริการดีเก่ง อาบน้ำฟรี ห้องน้ำฟรี บริการฟรี บัตรเพียง 300 บาทเท่านั้นพี่น้องเอ๋ย แล้วก็ติดต่อได้ที่เบอร์โทรนี้เท่านั้นนะ ติดต่อได้ที่เบอร์โทรนี้เท่านั้นพี่น้องนี่นะ ห้ามไปเบอร์โทรอื่นนี่นะ มื้อนี้ข้อยมามื้อเจ้าของเพิ่นมาฮอดพอดีนี่นะ ข้อยสิพาไปเบิ่งเจ้าของแหน่ พาเบิ่งเจ้าของแหน่ โอ้ สวัสดีครับเฮีย สวัสดีครับ สวัสดีครับ โอ้ สวัสดีครับ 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 ทางบ้านด้วยนะครับ นี่นะ เจ้าของเด้อพี่น้อง ผู้จัดงานไทเลยบ้านเฮาก็นี่นะ นี่นะ นี่นะ ทุ่มเต็มที่ เสียเงินไม่ว่า เสียหน้าคุณหมอพรทิพย์ไม่ยอม เชิญชวนทุกคนนะคะ เต็มที่ค่ะ บัตรละ 300 เอง 300 เท่านั้นค่ะ ถูกกว่านี้ไม่มีอีกแล้วพี่น้องเอ๋ย มีอะไรแจกด้วยนะ มีข้าวจี่วัฒนธรรมนาอ้อของเราแจกด้วย แล้วก็พี่ตั้ม สมประสงค์ พี่อ้อม อินคา ก็จะมามอบความสนุกให้พวกเรา แล้วก็จะมีกิจกรรมจากพวกเราไว้เซอร์ไพรส์ค่ะ ฉะนั้น 21 มาเจอกันนะครับ 21 กุมภาพันธ์นะครับเนาะ จองบัตรได้แล้วตั้งแต่มื้อนี้เป็นต้นไป ครับ รีบจองนะครับ รีบจองบัตร บัตรจะหมดแล้ว โอเคครับ ขอบคุณครับ ขอบคุณครับ ครับ พี่น้องครับ